ละมาคิดฮอดเด้ คิดฮอดบ้าน เมืองไทยของเฮาอยู่ มาเก็บเห็ดมื้อนี้ คือบ่หลายล่ะนาง เว้าไว้นะ พอได้ละใส่แกง เห็นบ่พี่น้องเอ้ย กะต่าน้อยๆ ยังบ่เต็มดอกเด้อเพิ่น อันนี้ พี่คือบ่เห็นยูทูบโตวะ มา เอาบ่ได้ติดตามก็เท่าสิเห็นเนาะ อันนี้ บ่ติดตาม อันนี้มาอีกแล้วค่ะ นี่ป่าเห็ดเฮาเช้านี่นะคะ มาจอบเบิ่งอีกนะ อากาศดีเนาะเฮ้ย มื้อนี้เนาะ ย่างมา หมู่ก็สดชื่นนะ ได้อากาศสดชื่นดีๆ มีแต่ออกซิเจน มึงเนี่ยเต็มป่าเนี่ยมื้อนี้ เนี่ยถึงทางเดียวเฮาอะเนาะ โอ้ น้ำหมอกก็เนี่ย มีป่า เอาป่าแล้ว มาเด้อ มาเด้อ มาเก็บเห็ด แม่นบ่ ใครแต่ยังจำได้อยู่ เออ ป่ามามื้อนี้เป็นทรงคือๆ เนาะ เป็นทรงคือๆ อยู่ เอ้ย อันน้อยเจ้าอย่าไปเก็บทั่วทีปเด้อ เอ้ยน้อยนี่มักลองเก็บเห็ดไปทั่วทีปนะ นี่ บางเทื่อมันผิดสะสม เออ เอาแม่นมื้อนี้นะ เบิ่งนี่ พอแล้วเด้อจ้าเด้อ ดอกนี่ ดอกใหญ่ค่ะ ดอกใหญ่ค่ะ ใหญ่อีหลี โอ้ ใหญ่คือคนเก็บเลย เบิ่งนี่ เอาสิ เอาอัน พี่ฮอด เนื้อ พี่น้อง อันนี้ดีๆ พี่น้อง เด้อ ก็มาอยู่นำ พี่น้องก็มาอยู่นำแม่นบ่ เออ อันนี้เป็นสลักกินเนาะค่ะ นะคะ ตัดให้เอาถิ่มเหง้าไว้นำแน่ ถิ่มไอ้นี่ไว้นำเด้อค่ะเด้อ เอาบ่ได้ดอก จ้ะพี่น้อง เออ นั่นแหละ ลาบกำลังแซ่บ ติ เออ อันนี้แหละ ลาบแซ่บเลยล่ะ เด้อ นี่ จ้าเด้อ นี่เอา เออ ไว้สิ แล้วก็ปิดไว้ แล้วมันก็ ตัดไว้ถิ่มไว้ เกิดใหม่จ้ะ ป๊าด อ่อนมัดดอกใหญ่กระดกกระดอนนี่ เราลาบกำลังแซ่บเลยนี่ เห็ดกับคนหน้าใหญ่ส่ำกัน ป๊าด ดอกใหญ่ดอกหนาอีหลีเนาะ เบิ่งแน่ เบิ่งแน่ ตาสะออนคัก โอเค นี่ ลาบกำลังแซ่บเลย นี่ นี่ อันนี้นะคะ ดอกงามอยู่นี่นะ ออกนำพายพอดี ดอกงาม เป็นสภาพอันนี้ ดอกหนาสวยนะคะ พ้ออีกแล้วสองดอกงามหลาย หมู่เอ้ย บัดนี้เอ้ย เป็นนั่นละย่างไกล ละมาคิดฮอดเด้ คิดฮอดบ้าน เมืองไทยของเฮา มาเก็บเห็ดมื้อนี้ คือบ่หลายล่ะนาง เว้าไว้นะ พอได้ละใส่แกง เห็นบ่พี่น้องเอ้ย กะต่าน้อยๆ ยังบ่เต็มดอกเด้อเพิ่น โอ้ย พี่น้องเอ้ย ดอกนี่ข้อยก็เหยียบไปหน่อย แต่ว่ามันอันนี้ บอกนะคะ เห็ดเป็นราเด้อค่ะเด้อ นะคะ เห็ดเป็นรานี่อย่าเอาเด้อค่ะเด้อ นะคะ มันบ่ดีต่อร่างกายเฮาเด้อค่ะเด้อ ถ้ามันเป็นรานี่ถิ่มไปเลยนะคะ มาอยู่ต่างประเทศก็ได้เก็บเห็ด พ่อแม่เอ้ย อันทางยายน้อยเพิ่นว่า พะนะ ไปฮอลิเดย์ของเพิ่นนั่นคือเก็บเห็ดนี่พี่น้องเอ้ย ากาศเย็น ถ้าแดดบ่ออกแล้วมันก็เริ่มโม่เนาะ เห็ดเนาะ เห็ดเริ่มขึ้นรา อันทางนั้นก็มีแต่ให้ร้องเพลงว่าซั่นพี่น้อง มาเก็บเห็ดก็บอกว่าร้องเพลงนำ รำไปพร้อม จะได้เห็ดหลายๆ นะคะ เดี๋ยวค่อยรำเนาะ เดี๋ยวไปนั่งรำให้ฟัง